4월 23일 목요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 시편 33편 4절에서 22절까지의 말씀을 읽겠습니다. 우리말 성경 버전으로 말씀을 읽겠습니다. 여호와의 말씀은 의롭고 진실하며 그분은 모든 일을 진리로 하셨습니다. 여호와께서는 의와 공의를 사랑하시며 이 땅은 그분의 변함없는 사랑으로 가득 차 있습니다. 여호와의 말씀으로 하늘이 지어졌고 그 입김으로 하늘의 별들이 만들어졌습니다. 여호와께서 바닷물을 모아 쌓아 놓으시고 깊은 물을 창고에 넣어 두십니다. 온 땅은 여호와를 두려워하며 세상의 온 민족들은 그분을 경외하라. 주께서 말씀하시니 그대로 이루어졌고 그분이 명령하시니 그것이 굳건히 섰습니다. 여호와께서 이방 민족들의 계획을 뒤엎으시고 민족들이 꾸미는 일을 꺾으십니다. 그러나 여호와의 계획은 영원히 서고 그 마음의 뜻도 대대로 설 것입니다. 여호와를 자기 하나님으로 삼은 민족, 하나님께서 그분의 소유로 선택하신 백성들은 복이 있습니다. 여호와께서 하늘에서 내려다보시고 모든 사람의 자손들을 지켜보십니다. 주께서 계시는 그곳에서 이 땅에 사는 모든 사람들을 지켜보십니다. 주께서는 마음을 만드신 분이요 그들의 모든 행위를 아십니다. 아무리 군대가 많아도 스스로 구원받는 왕은 없고 용사가 아무리 힘이 세도 제 목숨을 구하지는 못합니다. 구원이 군마에 달려있는 것이 아니니 제 아무리 강한 힘이 있다 해도 대체 누구를 구원하겠습니까? 그러나 여호와의 눈은 주를 경외하는 사람들, 그 변함없는 사랑을 바라는 사람들 위에 있습니다. 죽음에서 그들을 건지실 것이며 굶주림에서도 살려주실 것입니다. 우리 영원히 여호와를 바라고 기다립니다. 주는 우리 도움이시요 우리 방패이십니다. 우리 마음이 주 안에서 기뻐하는 것은 우리가 그 거룩한 이름을 의지하기 때문입니다. 오 여호와여, 우리가 주를 바라는 것처럼 주의 변함없는 사랑을 우리에게 베풀어 주소서. 오늘 말씀은 굳이 제가 여러 번 제 의견이나 묵상을 나누지 않아도 이 말씀 그대로 우리에게 너무나도 깊은 울림이 있습니다. 오 여호와여, 우리가 주를 바라는 것처럼 주의 변함없는 사랑을 우리에게 베푸소서. 오늘 하루 우리의 마음, 하나님을 향한 우리의 전심, 그리고 우리의 고백이 어떻게 올려져야 하는지 이 시편곳 기자는 그대로 이야기하고 있습니다. 그 중에서 함께 묵상하고 더 깊이 보고 싶은 부분은 17절 말씀, 18절 말씀인데, 구원이 군마에 달려있는 것이 아니니 제 아무리 강한 힘이 있다 해도 대체 누구를 구원하겠습니까? 라는 메시지입니다. 당시 고대 근동사회에서 가장 힘이 있고 부가 있고 모든 것을 가지고 있는 사람은 강력한 나라의 제국의 왕, 제왕들이었을 것입니다. 세상에서 그 어떤 것도 부럽지 않고 원하는 모든 것을 가지고 있고 모든 것을 할 수 있는 절대 권력의 그 사람들이 그 아무리 많은 군사와 영향력과 힘을 가지고 있어도 대체 누구를 구원할 수 있으며 스스로 구원받은 왕이 없고 아무리 힘이 세도 제 목숨조차 구하지 못한다라는 인간의 겸손한 존재의 한계의 고백을 이 시편 기자는 하고 있습니다. 그 아무리 가진 것이 많고 힘이 많을지라도 말이죠. 때문에 우리가 바라고 의지하고 우리가 온전히 구해야 하는 것은 여호와의 눈인데, 그 여호와의 눈과 돌봄은 주를 경외하는 사람들, 그 변함없는 사랑을 바라는 사람들 위에 있다라고 고백하고 있습니다. 이 말씀이 오늘 저의 마음에 그리고 우리의 마음에 남습니다. 여호와의 눈은 주를 경외하는 사람, 그 변함없는 사랑을 바라는 자들 위에 있다는 말씀입니다. 우리가 이 땅을 지내다 보면 우리가 고대 시대처럼 전쟁을 하면서 영토 전쟁을 하진 않지만 여전히 우리의 현실에도 군대가 많은 것 같은 이들이 있습니다. 많은 것을 가지고 있고 많은 힘을 가지고 있고 하나님이 없어도 너무나도 평탄하고 너무나도 완벽하게 살아가는 것 같은 많은 것을 가진 이들이 우리 눈에는 그렇게 보이기도 합니다. 그러나 이 시편의 기자의 글처럼 주님께서는, 여호와 하나님께서는 마음을 만드신 분이고 모든 행위를 아시는 분이십니다. 그리고 또한 오늘날 우리 현대에서도 그 많은 것을 가지고 있고 그 모든 것을
움직일 수 있는 힘이 있는 이들이라 할지라도 대체 누구를 구원하겠습니까? 라는 그 시편 기자의 고백은 오늘날에도 변함이 없습니다. 대체 누구를 어떻게 구원하겠습니까? 때문에 오늘 하루 우리가 묵상하고 바라고 의지해야 할 것은 우리의 눈에 보이는 현실에 보이는 군대가 아닙니다. 구원이 군마에 달려있지 않다라는 이 시편 기자의 고백이 오늘날 우리 현실에서는 어떻게 들리는지 우리가 고민해 보아야 합니다. 구원이 물질에 달려있는 것이 아니니, 구원이 영향력에 달려있는 것이 아니니, 구원이 타이틀에 달려있는 것이 아니니, 구원이 연봉에 달려있는 것이 아니니, 구원이 우리의 깊은 뱅크 어카운트나 우리의 안전한 은퇴 자산에 달려있는 것이 아니니, 제 아무리 강한 힘이 있다 해도 대체 누구를 구원하겠습니까? 여호와의 눈은 주를 경외하는 사람들과 변함없는 그 사랑을 의지하는 이들에게 있다. 오늘 하루 여호와의 눈이 여러분의 마음에, 여러분의 삶에 있기를 기도합니다. 그러기 위하여 우리의 눈은 어디에 있어야겠고 우리의 마음은 어디에 있어야겠습니까? 주님을 경외하는 겸손한 마음, 그 변함없는 사랑을 바라는 그 마음이 우리의 마음이 되어야 할 것이라 믿습니다. 때문에 우리의 영혼은 여호와를 바라고 기다리고 주님은 우리의 도움이시고 방패이십니다. 우리 마음이 주 안에서 기뻐하는 것은 그 거룩한 이름을 우리가 의지하였기 때문입니다. 오늘 하루 거룩하신 여호와 하나님께서 여러분의 마음에 기쁨을 주시고 도움과 방패이심, 그 안전함과 기쁨과 평안함을 여러분의 삶에 가져다 주시길 기도합니다. 우리도 우리의 온 마음을 다해서 그 하나님을 의지하기를 기도하는 오늘 아침 되기를 원합니다. 제가 함께 기도하겠습니다. 사랑하는 하나님, 오늘날 시편의 기자의 고백처럼 우리의 현실에도 구원이 군마와 군사에 달려있는 것처럼 때로는 구원이 저 큰 물질과 영향력과 권력과 사람과 눈에 보이는 것들에 달려있는 것 같은 그러한 현실을 살지만 하나님 여전히 변함없이 우리의 구원은, 우리의 도움은 천지를 지으신 여호와 하나님께로부터 옴을 우리가 겸손히 고백합니다. 하나님, 우리가 겸손하게 하나님을 바랍니다. 주님의 변함없는 사랑을 의지하며 우리가 나아가오니 여호와의 눈이 오늘 우리의 마음과 우리의 삶에 주목하시고 밝히시기를 간절히 기도합니다. 감사드리며 예수님 이름으로 기도합니다. 아멘. 여호와의 눈에 머무는 우리의 마음을 주의 마음에 머물게 하는 그런 하루가 되시길 기도합니다.